ఈరోజు రెసిపీ వచ్చేసి కాకరకాయ ఫ్రై చేద్దామని అనుకున్నాను. ఇదిగోండి మా చెట్టుకు కాసినటువంటి కాకరకాయలు ఇవి. 15 to 20 minutes మనం ఉంచుకుందామండి. అలాగే ఈ మిక్చర్ అనేది రెడీ అయిపోయింది. ఇందులో ఒక ప్లేట్లో పెట్టుకుందాము. గింజలు అనేది తీయలేదండి, నేను ఉంచేసాను. ఇప్పుడు మనం దీంట్లో ఈ పొడి పెట్టుకున్నటువంటి కాకరకాయలు మనం వేసుకుందాము. కాకరకాయ ఫ్రై రెడీ అయిపోయింది. చాలా అంటే చాలా బాగుంటుంది.